안녕하십니까. 저는 해운대 삼성브레인 신경과 해운대 수면 클리닉을 운영 중에 있는 신경과 이원구 원장이라고 합니다. 일반인들이 신경과 질환에 대해서 잘 모르세요. 그래서 좀 더 친숙하게 쉽게 편안하게 많은 정보들을 알려드리기 위해서 이 영상을 만들게 되었습니다. 이 영상을 통해서 많은 쉬운 정보들을 얻어갔으면 좋겠습니다. 오늘 첫 번째로 만나볼 주제는 수면 장애에 대해서 알아보도록 하겠습니다. 수면 장애는 수면 중에 발생하는 모든 이상한 이벤트를 통틀어서 수면 장애라고 하는데, 대표적인 수면 장애 몇 가지를 말씀드리겠습니다. 첫 번째는 불면증이죠. 잠을 자기가 어려운 것도 불면증이지만 잠을 중간에 유지하기 어려운 것도 또 불면증에 해당이 됩니다. 그리고 또 두 번째로 많은 질환은 수면 무호흡입니다. 단순 코골이뿐만 아니라 중간에 잠을 자다가 기도가 막히는 것 때문에 자꾸 중간에 깨는 그런 각성이 많이 발생하는 게 수면 무호흡입니다. 그리고 세 번째는 잠을 너무 과다하게, 잠을 자면 잘수록 계속 잠이 오는 기면증, 잠을 자는 도중에 이상 행동, 잠꼬대, 심한 그런 몸부림을 치는 꿈수면 행동장애, 그다음에 마지막으로는 잦은 시차라든지 교대 근무 이런 걸 인해서 잠을 자는 시간대라든지 일어나는 시간대가 계속 바뀌는 그런 수면 리듬 장애, 이렇게 여러 가지 수면 장애들이 있습니다. 수면 질환을 확인하는 게 참 중요합니다. 이걸 처음에 확인하려면 수면 전문의를 처음에 무조건 만나야 되고요. 그 다음에 수면 전문의를 만나서 그 환자분의 실제 수면의 패턴에 대해서 아주 정확하게 세밀하게 확인을 해야 됩니다. 잠을 도대체 몇 시에 자는지, 그 다음에 몇 시에 일어나는지, 중간에 몇 번 깨는지, 자잘한 그런 수면의 습관들이 있어요. 잠자기 전에 하는 행동이라든지 깼을 때 어떤 행동을 하는지, 이런 수면의 패턴을 정확한 문진을 통해서 확인을 해야 되고, 그 다음에 수면 설문지를 씁니다. 수면 설문지에는 아까 방금 얘기했던 그런 수면 패턴과 관련된 것도 있고, 그 다음에 수면 무호흡, 하지 불안증, 여러 가지 수면 장애를 알아보기 위한 많은 그런 질문 사항들이 1번부터 해서 10번 이렇게까지 문항들이 나와 있어요. 그래서 그것도 환자분들 체크를 하고 얼마큼 심한지도 그걸 통해서 확인을 할 수가 있습니다. 이런 것들을 우리가 먼저 준비를 하고, 수면 장애 중에서 어떤 게 의심이 된다 그러면 그 질환을 알아보기 위해서 제일 중요한 수면 다운 검사라는 걸 하게 되는 겁니다. 환자분들이 잠을 자러 병원에 오는 거예요. 실제로 자는 시간대가 있을 겁니다. 그 시간대에 맞춰가지고 뇌파라든지 안 전이도, 근전도, 심전도, 그 다음에 호흡과 관련된 센서, 그 다음에 다리 움직임과 관련된 센서를 붙이고, 이제 그것들을 이제 하룻밤을 자고, 그 다음에 이제 분석을 해서 방금 얘기했던 그런 여러 가지 그런 사항들을 총괄해가지고 우리가 수면 질환을 정확하게 진단할 수 있게 되는 것입니다. 물론 수면 질환에 따라서 치료는 다 틀립니다. 다 틀리는데 우선 제일 대표적인 질환을 위주로 제가 말씀을 드리겠습니다. 첫 번째, 불면증. 아까 말씀드렸는데, 불면증은 잠을 자기가 어렵고 중간에 자꾸 깨고 그 다음에 원하는 시간대보다 빨리 일어나는 게 이제 불면증인데, 우선은 환자의 수면 일기를 정확하게 다시 한번 측정을 하고 그 수면 패턴을 가지고 우리가 분석을 하게 됩니다. 그래서 이 환자가 어느 시간대에 잘 자야지 정말 기분 좋게 아주 좋은 수면으로 오래 잘 수 있는지를, 그 평가를 위해서 인지행동 치료라는 걸 먼저 하게 됩니다. 약이 아닌 인지행동 치료라는 비약물 치료를 통해 가지고 환자가 수면에 대해서 그런 막연한 그런 불안한 마음들, 이전에 어디서 먹었는지 모르겠지만 너무 오랜 시간 먹음으로 인해서 약의 금단이라든지 중단에 대한 두려움, 이런 것들을 해결하기 위한 치료가 인지행동 치료랍니다. 수면 위생에 대해서 제가 하나씩 설명을 해줘요. 그래서 이런 이제 수면 인지행동 치료 같은 것들을 한 4주에서 6주 정도, 한 6번 정도 30분 간격으로 우리가 하게 됩니다. 그렇게 했을 때 보조적으로 약물을 우리가 수면 전문의한테 정확한 용량으로 정확한 그런 시간대에 맞춰 가지고 약을 먹게 되는 겁니다. 그 다음에 두 번째로 대표적인 수면 무호흡에 대해서 말씀을 드리겠습니다. 수면 무호흡은 잠을 자다가 기도가 막히는 거예요. 그래서 그 원인 중에 대표적으로 하나는 우리가 비만, 과체중인 경우가 많죠. 그래서 물론 환자들한테 얘기를 해요. 이게 살을 빼야지 좋아집니다. 하지만 체중만 뺀다고 해서 이게 당장 좋아질 수는 없어요. 우리가 양압호흡기라는 기를 가지고 치료합니다. 그래서 이게 양압호흡기라는 치료입니다. 그래서 어떤 거냐면, 이제 환자분들이 이렇게 코에다 마스크를 써요. 그리고 긴 호수에 연결된 기계에서 이런 주변의 공기를 이 기계가 양의 압력으로 불어 넣어 줍니다. 그러면 이 코를 통해 가지고, 이 마스크를 통해 가지고 공기가 들어가게 돼요. 공기가 들어가면 막힌 기도가 열리는 효과가 있습니다. 물론 당연히 잠잘 때 이 양압기를 사용하는 중에만 효과가 있겠지만, 아까 말씀드렸듯이 체중을 빼면서 양압기를 사용하게 되면 굉장히 수면의 질이 좋아지고요. 이거를 치료하고 나서 이후에 보조적으로 우리가 목젖이라든지 편도를 제거하는 수술을 하거나
아니면 치아 교정을 한다거나 치아 보정 기구를 착용하는 것이 수면 무호흡 치료입니다. 다른 약물 치료는 있지는 않고요. 그 다음에 그 외에 하지 불안 증후군, 그 다음에 꿈 수면 행동 장애, 수면 리듬 장애는 환자분들이랑 상의를 하고 나서 그런 맞춤식으로 환자의 그런 리듬이라든지 수면 습관들을 하나씩 교정해 가면서 약물로 보조적으로 치료하게 되는 것입니다. 잠이 보약이라는 말 전부 다 많이 들어보셨죠? 그만큼 수면이 굉장히 중요합니다. 좋은 수면과 우리가 나쁜 수면이 굉장히 나중에 삶의 질에 있어서 엄청나게 큰 영향을 끼쳐요. 잠을 잘 못 자게 되면 여러 가지 신체적인 질환이라든지 정신적 질환에 우리가 빠지게 되고, 그 다음에 하루하루 사는 게 너무 힘들어집니다. 그래서 여러 가지 수면 장애를 앓고 계신 분들이 있다 하면 반드시 수면을 전문으로 하는 우리 전문의를 만나고, 그래서 정확한 진단을 받고 치료를 해서 좋은 수면으로 하루하루 사셨으면 좋겠습니다. 지금까지 삼성 브레인 신경과 이원구였습니다. 다음 편에는 또한 다른 그런 신경과 질환에 대해서 좋은 정보로 다시 만나도록 하겠습니다. 네, 감사합니다.